그리고 원래는 찌우고 들어가서 렌즈에 힘듭니다. 드시고 가실 거예요? 포장으로 해드려요? 아니 일단 이거 봐. 어떻게 맛있게? 예. 어우 생각보다 양이 너무 맛있어. 언니는 원래 저는 되셨으면 한두 시간짜리 좀 해주시면은 제가 감사드리겠어요. 예, 많기 때문에 좀 미리 좀 전화 주시면 좀 감사드리겠어요. 계셔도 지금 1시간 안에 이내로 오시면은 근데 지금 앞에는 기사배치거든요. 냉장고 넣어놨다가 내일 돌려 먹어. 제가 시간 잡기가 애매해요. 한 2-3시간 전에 다 해주시거든. 이거 빵이 우리가 많이. 네. 연기됐어. 연기됐어. 네, 저희가 리모델링 한다고요. 이거 한다음에 오라 그래갖고. 네. 못 먹고 뭘 못 먹고 삼촌 오면 해준다니까 우리가 까먹어서 그래. 진짜. 마스크도 사주시고. 이거 뭐야? 오리가 됐다는데? 어떻게 먹어야 되나? 오늘 지금 대기 시간이 거의 1시간인데 뭐 30분 걸린다고 해달라면서 어떻게 해야 돼? 열심히 뛰라는 소리죠. 열심히 뛰어라 이거죠. 삭발 말고 그냥 줘. 우리 많이 나가는 게 삭발. 전화 예약해도 누가 30분 전에 예약한 사람이 있어 전화로? 두 개 다 매운맛? 오늘은 연락 다른 데 식당 가도 30분 전에 예약한 사람 어딨어? 매운.
몰라서 그러죠. 뭐. 매운 두 개다. 이거 이제 1시간 이내로 해달라는 거는 오셔서 하라고 그랬어. 이거 하는 게 아니에요. 턱바위. 네. 식빵은 다 나갔어. 석바위 불백이요. 불백 삼겹살. 이거 맛있어. 노래진에도 맛있고 파일. 야간이는 뭐더 따라서 사. 이거 맛있어. 이게 5,500원 아니겠어요? 그래도? 네. 감사합니다. 안녕하세요. 뭐 나오는 거야? 감사합니다. 안녕하세요. 빵도 저희가 만드니까 예, 빵 맛이 틀리실 거예요. 그리고 이게 제일 중요한 거, 이거 제일 잘생겼다 그랬어요. 맛있는 순하고 저한테 사인해달라는 한 명도 없어요. 자꾸 제가 포장지에다가 써있어요. 대박 나시고 돈 많이 더 벌으셔갖고 저희 소스 하러 오시고